ވަހީދާ، ކޮންހާ ބޭސްތަކެއްތަ ތި އުކާލަނީ؟ މީ ފައެއްގަ ރިއްސާތީ ދެތިން ޑޮކްޓަރަށް ދައްކާލައިގެން ލިބުނުހާ ބޭސް. މިހުރިހާ އެއްޗެއް ކިހިނެއް ކާނީ؟ ދެން ކީއްކުރަންތަ އެހާ ގިނަ ޑޮކްޓަރުންނަށް ދައްކަނީ؟ އެކަކު ދޭ ބޭހުން ރަނގަޅު ނުވެއްޖެއްޔާނު އަނެއް ޑޮކްޓަރަށް ދައްކާނީ. ދެން ޝަރީފް، ހާދަ ވަރަކަށް ތި ހާސްވަނީ. މީ އާސަންދައިގެ ދަށުން ހިލޭ ލިބޭ ބޭހެއް. ވަހީދާއަށް ތި ހިލޭ ލިބުނަސް ތިވެސް ބަޔަކު އުފުލަންޖެހޭ ހަރަދުތަކެކޭ. ހާދަ އިސްރާފެކޭ ތީ. ސަރަހައްދީ ގައުމުތަކުގެ ތެރެއިންވެސް ގައުމުގެ ހުރިހާ ރައްޔިތުންނަށް ހިލޭ ބޭސްފަރުވާ ކުރެވޭނެ ހެލްތް އިންޝުރެންސް ނިޒާމެއް ގާއިމް ކުރެވިފައިވާ އެއް ގައުމަކީ ދިވެހިރާއްޖެ. އެހެން ނަމަވެސް، ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތަށް ބަލާއިރު، އާސަންދައަކީ ދައުލަތަށް ބޮޑު ބުރައެއް ކަމަށް އިޤްތިޞާދީ މާހިރުން ބުނަމުންދަނީ މި ސްކީމްގެ ތެރެއިން ކުރެވޭ އިސްރާފާ ބައެއް ފަރާތްތަކުން ނަގާ ނާޖާއިޒް ފައިދާތަކުގެ ސަބަބުން. މިކަން ހުއްޓުވަން ކުރަންވީ ކަމަކީ ކޮބާ؟ ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމަށް އަދި ރައްޔިތުންނަށް ބޭސްފަރުވާ ކުރުމުގަ އުފުލަންޖެހުނު ބުރަތަކާ ތަކްލީފްތަކަށް ނިމުމެއް ގެނައީ 2011 ވަނަ އަހަރު ތައާރަފް ކުރެވުނު އާސަންދަ ހެލްތް އިންޝުރެންސް ނިޒާމާއެކު. އެހެން ނަމަވެސް، ރައްޔިތުންގެ ބުރަ ލުއިވިއިރު ދައުލަތަށް ޖެހުނު ބުރަ އަނެއްކާވެސް ގޮސް މި ހުއްޓެނީ ރައްޔިތުންނަށް އުފުލަންޖެހޭ ބުރައެއްގެ ގޮތުގަ. އެއީ ދައުލަތުގެ ބަޖެޓަށް އުފުލަންޖެހޭ ބުރައިގެ ސަބަބުން ތަރައްޤީއަށް ހޭދަކުރުމަށް ރައްކާ ކުރެވިދާނެ އެތައް މިލިއަން ރުފިޔާއެއް އާސަންދަ ސްކީމްގެ ތެރެއިން ބޭކާރުވެ ގެއްލިގެން ދާތީ. ސުވާލަކީ، މިހެން ވަނީ ކީއްވެ؟ 2011 ވަނަ އަހަރު އާސަންދަ އުފެއްދުމަށްފަހު ކުންފުނީގެ ޚިދްމަތްތައް ވަނީ އިތުރުކޮށްފަ. 2012 ވަނަ އަހަރު އާސަންދައިގެ ދަށުން ޔުނިވާސަލް ހެލްތް އިންޝުރެންސް ސްކީމް ތައާރަފް ކުރެވުނު. 2014 ވަނަ އަހަރު ހުސްނުވާ އާސަންދައިގެ ނަމުގަ އާސަންދަ ސްކީމް އަލުން ލޯންޗު ކުރެވުނު. 2015 ވަނަ އަހަރު ކުންފުނީގެ ހިންގުމަށް ބަދަލު ގެނައިރު، 2016 ވަނަ އަހަރު އެ ކުންފުނީގެ ދަށުން ހުޅުމާލޭ ހޮސްޕިޓަލް ހިންގާ ގޮތަށް ހަމަޖެއްސި. 2019 ވަނަ އަހަރު އާސަންދައިގެ ދަށުން މެރާނާ ސްކީމް ތައާރަފް ކުރިއިރު، 2020 ވަނަ އަހަރު މޮބައިލް އެޕްލިކޭޝަން ތައާރަފް ކުރި. އާސަންދައިގެ މޮބައިލް އެޕްލިކޭޝަންގެ ބޭނުމަކީ ސްކީމް ރަނގަޅަށް މޮނިޓާކޮށް ބެލެހެއްޓުން. މިކަމަށް ދިވެހި ކޮންމެ ރައްޔިތެއްގެ އެހީއާ އެއްބާރުލުން ބޭނުންވޭ. މިގޮތުން އާސަންދަ އެޕް މެދުވެރިކޮށް އާސަންދައިން ތިމާ ހޯދާފައިވާ ޚިދްމަތްތަކާ ކޮށްފައިވާ ޚަރަދުތައް ބަލާލެވޭނެ. އަދި ފާމަސީތަކާ ޚިދްމަތްދޭ އެހެން ތަންތަނުން ހިންގާ ނާޖާއިޒް ފައިދާ ހޯދުމުގެ އަމަލުތައް ދެނެގަނެ ރިޕޯޓް ކުރެވޭނެ. އަޅުމެންގެ އެޕްލިކޭޝަން ލޯންޗް ކުރި ފަހުން އަޅުމެންނަށް ފާހަގަވި ހަމަ ނޮވެމްބަރު، ޑިސެމްބަރު މަހު ހަމަ ރައްޔިތުން ޕޭޝަންޓުގެ ފުށުން އަޅުމެންނަށް ކޮމްޕްލޭން އޭގެ ތެރެއިން ލޯންޗް ކުރެވުނު. އެބޭފުޅުން ނުނަގާ ބޭހަކަށް ބިލްކޮށްފަ ހުންނަ ކަންކަމާ، އެބޭފުޅުންނަށް ދިން އަދަދަށްވުރެ އިތުރަށް ސިސްޓަމް ތެރެއިން ބްލޮކްކޮށްފަ ހުންނަ އަދަދުތަކާ އެއްޗެއް ސިސްޓަމް ތެރެއިން ފެންނަން މިއިންނަނީ. އާސަންދަ ސްކީމްގެ ތެރެއިން ނާޖާއިޒް ފައިދާ ހޯދާ ފަރާތްތަކާމެދު އާސަންދަ ކުންފުނިން އަންނަނީ ފިޔަވަޅު އަޅަމުން. 2020 ވަނަ އަހަރު ހަ ފާމަސީއެއް ސަސްޕެންޑް ކުރިއިރު، 2019 ވަނަ އަހަރު 18 ފާމަސީއެއް ސަސްޕެންޑްކޮށް، އައިނުގެ ޚިދްމަތްދޭ ޝޮޕްމޯ އޮޕްޓިކަލްސްއާއެކު ވެފައިވާ އެއްބަސްވުން ބާތިލްކޮށް، ކަމާބެހޭ ފަރާތްތަކަށް ވަނީ ހުށަހަޅާފަ. އާސަންދައިގެ ބަޖެޓުން އެންމެ ބޮޑު ޚަރަދެއް ހިނގަނީ ފާމަސީތަކަށް ކަމަށްވާއިރު، ހުސްވި އަހަރުވެސް 700 މިލިއަން ރުފިޔާ ވަނީ ފާމަސީތަކުން ރައްޔިތުން ނެގި ބޭހާ އެހެނިހެން ތަކެއްޗަށް ދައްކާފަ. އާސަންދަ ސްކީމްގެ ތެރެއިން ބޭސް ފިހާރަތަކުން ބޭސް ވިއްކުމުގަ އަގު ތަފާތުކޮށް ހުރުމުން، އެއް އަގަށް ގެނައުމަށް ކުރި މަސައްކަތުން އާއްމުކޮށް ބޭނުންކުރާ އެންމެ ބޭހެއްގެ އަގު ދަށްކުރުމުން، އަހަރަކު 12 މިލިއަން ރުފިޔާ ސަލާމަތް ކުރެވޭ ކަމުގަ އާސަންދަ ކުންފުނިން ވަނީ ފާހަގަކޮށްފަ. ޒޮވަންޓާގެ އެގޮތަށް އަޅުމެން މި ޕްރައިސް ރެޑިއުސް ކޮށްގެން ހަމަ ފުދޭވަރެއްގެ ބޮޑު އަންދާޒީއެއް އަޅުމެންނަށް ކުރެވިފައިނީ 12 މިލިއަނެއް އަހަރެއްގެ މައްޗަށް ރައްކާ ކުރެވިދާނެ ކަމަށް. ދެން އެގޮތަށް އަޅުމެން މިދިޔަ އަހަރުގެ މެދުތެރެއިން ހާ ހިސާބުން އެ ބޭސް އަސްލު ބަދަލު ކުރެވިފައިނީ. އެހެން މީގެ ހަމަ ހާފް، މޯ ދެން ހާފް އަޅުމެންނަށް ހަމަ ސޭވް ކުރެވިފައިނީ. އެހެން އަންދާޒާ ކުރެވެނީ ހަމަ އަހަރެއްގެ ތެރެއިން 12 މިލިއަން އެ ބޭހުން އެކަނިވެސް މި ރައްކާ ކުރެވޭނެ ކަމަށް. މީގެ އިތުރުން 2019 ވަނަ އަހަރު ހުރިހާ ފާމަސީތަކުން ވެސް އާސަންދައަށް ބޭސް އެއް އަގެއްގަ ދޫކުރުމަށް އެއްބަސްވެފައިވާއިރު، އެންމެ އާއްމުކޮށް ބޭނުންކުރާ 100 ބޭހެއްގެ އަގު ދަށްކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. އެހެންވީމާ، އާސަންދައިގެ ޚަރަދުތައް ކުޑަކުރުމަށް އާއްމުންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއް؟ ސްކީމްގެ ހަރަދު ކުޑަކުރުމަށް ނޫނީ ދައުލަތުގެ ބަޖެޓަށް މި ހަރަދު ކުޑަކުރުމަކީ ހަމައެކަނި އާސަންދައިން ކުރެވޭނެ ކަމެއް ނޫން. އޭގަ ހަމަ އެކަ ބަލިމީހާގެ ފުށުން ވެސް ޑޮކްޓަރުންގެ ވެސް މި ރެސްޕޮންސިބިލިޓީއެއް އެބަ އިނދޭ. އެހެންމަ ހުރިހާ އެންމެން ވެސް އެކުވެގެންނޭ މި ހަރަދުތައް ކުޑަކުރެވިގެން ދާނީ. އާސަންދައިގެ ތެރެއިން ކުރެވޭ ބޭހުގެ އިސްރާފް ބޮޑުވުމަކީ ސްކީމްގެ ތެރެއިން ރައްޔިތުންގެ އެތައް ބައިވަރު ޓެކްސް ފައިސާއެއް އިސްރާފްވެގެންދާ އެއް ސަބަބު. ބޭހުން ތިޔަބޭފުޅާ އިސްރާފް ކުރައްވަންތޯ؟ އެއް ބައްޔަކަށް އެތައް ބައިވަރު ޑޮކްޓަރުންނަކަށް ދައްކައިގެން އެތައް ބައިވަރު ބޭހެއް ނަގާ ބޭނުން ނުކުރެވި އުކާލައްވަންތޯ؟ އާސަންދައިން 100 ރުފިޔާގެ ބޭސް ނަންގަވާ ބޭނުން ނުކޮށް ތިބޭފުޅާ އުކާލިނަމަ، އަދި އާސަންދަ ސްކީމްގެ ބައިވެރިންގެ ތެރެއިން 2 ލައްކަ މީހުން އެގޮތަށް އަމަލު ކުރިނަމަ، އެ އުކާލެވުނީ 20 މިލިއަން ރުފިޔާގެ ބޭސް. އެއީ ވިސްނާނުލާ އިސްރާފް ކޮށްލެވޭ ޓެކްސް ފައިސާ. 20 މިލިއަނަކީ ރާއްޖޭގެ ރަށެއްގަ ފެނާ ނަރުދަމާ އެޅޭނެހާ ފައިސާ. އާސަންދަ ސްކީމް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރާ އާސަންދަ ކުންފުންޏާ ރައްޔިތުންގެ ޒިންމާ އެބައޮތް. އާސަންދަ ސްކީމްގެ ތެރެއިން ހިނގާ ޚަރަދުތައް ބޮޑުވެ އިސްރާފް ގިނަވުމަކީ، ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ރައްޔިތުންނަށް އެކަމުގެ އަސަރު ފޯރާނެ ކަމެއް.